So guys, I'm finally here. Pehle bor ni school e sok tarigulor keman pani ase ba ke ekhon aisi. Hello bondho bondho bekol ki khobor apnar kor. Aha kor hokole phale ase. Pray ji 8 9 dinor murot moi video banam bole ola aisu. So apnaloke gome paise gotit kene ko poristhiti tharahar borukhun tar pholot banpanir poristhiti kene ko aise apnaloke gome paise. Baki moi bhabilo amar gao ta kene ko poristhiti hoise ola dekhai diu. Moi bortoman video tu moi bortoman video kori aisu amar bor ni schoolot. Poristiti itu apalagi kok dekam bornya sekolah kan kok poristiti hoye sese bornoman. Iya, mulai korupra aram bogor sih video itu. Amar rastar swad bilang apalagi kok dekha esu. Ya swa rastar kan kok poristiti. Itu amar korup kati. Pakai filsus atau amar bilang pani. Rastar filsus kan kok poristiti hoye sese apalagi kok dekha esu so saja kok. Iya, amar rastar me pani ya. Itu amar rasta, apalagi gotai pani, agatu pani. Besok, jaman dulu dah kawaisi gotai pani. So guys, maju dah sama kur, itu botman nudio ese. Bagi hepal amar rasta seta, aku sini nih mana pura borabor ese pani. Besok, bari kare banat, oh babu. So guys, I'm finally schooler fitter lor. Huma hello, baki amar efale itu rasta, efale ekhon feel, ita rasta gunto feel gunkhon mane gomen ape gotai pura homan hoyse. Baki amar ekhon borni school, taro soro lo goishu, tare poristhiti tu kene ko hoyse, sao amo sao apnar loko ko dekhao. So guys, I'm finally ai pale borni school e sao tari gulor kemon bani hoyse, baki ekhon আমার রাস্তা সদ বিলাক আপনালকে চালে বাকি আমার বর্ণি স্কুলর ইয়া পরিস্থিতি সব এখন হইছে ফিল আর এখন স্কুল কতে পানি ইয়া সব জলকামটো পানি ঘর তো পানি স্কুল ফিল তো পানি সব পানি পানি কতে পানি ডুবি আছে স্কুল বাকি ঘর বিলাকৰ অবস্থা নাই রাস্তা বিলাকত গতাই পানি পানি বর্তমান বাড়ি আছে কিন্তু পানি কমা নাই Apalagi borokun mari aja olah-olah pake. So guys, kami itu bertemuan sekolah short board apna loko dekhalu. Bagi tarikulah rumah esu, apna loko kan polis titi itu olah dekham bule esu. Apalagi tarikulah se tarikulah olah kau jauh ban bani kene kuah. Igam guys, mana tomgal tu bani, khor tu bani, rasta tu bani, mana pani, mana tol deh sao, mana kido re bujang. মানে খৰৰ পৰিস্থিতি খৰৰ পৰিস্থিতিটো কেনে কৈ আছে খৰৰ পৰিস্থিতি মানে বহুত বেয়া হৈছে মানে কিদৰ কম আৰু মানে মন নকৰ নেকি বুলি ও বলত পানী আছে না এ বহুত আছে মানে খৰৰ ভিতৰে এক কল পানী আছে ৰাস্তাৰ ফালে মুক্ত কাছ নাথাকে আৰু তে বহুত পৰিস্থিতি একদম বেয়া আছে গাঁৱত সো পানী বৰ্তমান বাঢ়ি আছে কিন্তু পানী কমান নাম লৱাই না সো বৰগুণটো যেটো মাৰি আছে পানীও বাঢ়ি আছে আৰু আপোনালোকে ভাবিব পাৰে ইয়াত বৰ্ণী উচ্চ মাধ্যমিক বিদ্যালয় বুলি লেখা আছে কিন্তু মই বৰ্ণী হাই স্কুল বুলি কৈছোঁ কাৰণটো হ'ল ইংলিছত বৰ্ণী হাই স্কুল বুলি কয় সো হেইটোৱে সো গাইজ আপোনালোকে চালে ঘৰৰ শট আৰু আমাৰ স্কুলৰ শট আৰু ইফালে দূৰৰ ফালে অলপ বেছি মানে পৰিস্থিতিটো হৈছে সেনেকুৱা দূৰৰ ফালে আমি যাব পৰা নাই কাৰণ আমাৰ হাতত নাও না আৰু গাড়ী চাৰি এতিয়া নিব নোৱাৰি নে সকল নহয় মানে বানপানী এতিয়া খোজকাঢ়ি ইমান দূৰ যাব নোৱাৰি
আৰু এইটো ৰুমটো আপোনালোকে এইটো ৰুমটো দেখিছে এই ৰুমটোৰ মানে এটা কাহিনী আছে ৰব বেক কৰি গানে দেখাইছো এই ৰুমটোৰ এটা কাহিনী আছে আমাৰ এই দহম মান আট নম্বৰ ৰুম এটো এই ৰুমটোত আমি এটো পইছো প্ৰায় 9 পইছো 10 পইছো আমাৰ 3 বছৰ পইছো তাৰ ৰুমকিটা চেঞ্জ কৰিছিল তেতিয়া এই ৰুমকিটা চেঞ্জ কৰাতে আমি 3 বছৰতে ফাঁসি গেলো এই ৰুমটোত আমি 3 বছৰ পইছো বেলেগ লৰা ছোৱালীবোৰে এটা ৰুমত মানে এক বছৰ পঢ়িব পাৰে আমি 3 বছৰ পঢ়িছো চ' আমি এতিয়াই আমি আনন্দ অনুভৱ কৰোঁ আৰু সেয়ে চ' গাইজ এই ৰুমৰ কাহিনীটো আপোনালোকে গম পালে বাকী তাৰিখলৈ আছিল ন 3 বছৰ কেপ্টেইন এটি ৰুমত ইয়েছ আৰু আমাৰ বাকী আজিৰ ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো মানে বহুত কষ্ট কৰি বনাইছো আজি পানীৰ মাজত মানে ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা চ' এইখিনি ভিডিঅ'টো আৰম্ভ মই কৰিছো তাৰিখলৈ শেষ কৰি দিলে চ' এইখিনি দিয়া বেলেগ ভিডিঅ'ত আকৌ লগ পাম আজিৰ কাৰণে সমাপ্ত বাই বাই।